조용한 밤 이야기입니다. 밤하늘을 올려다보면 세상은 조금 더 조용해집니다. 낮에는 미처 들리지 않던 이야기들이 별빛을 따라 하나둘 피어나고, 오래전부터 그 자리에 머물던 별들은 오늘도 말없이 우리를 기다립니다. 수천 년 동안 사람들은 저마다의 꿈과 사랑 그리고 희망을 별에 담아 하늘에 새겨두었습니다. 오늘도 수많은 별들이 우리를 말없이 바라보고 있습니다. 창밖으로 고개를 들면 어둠 속에서 조용히 빛나는 점들이 하나 둘 눈에 들어옵니다. 바쁘게 흘러간 하루의 끝에서 잠시 눈을 감고 숨을 고르면 마음 한켠이 천천히 가라앉는 것을 느낄 수 있습니다. 오늘 하루도 참 많은 일들이 있었을 것입니다. 누군가에게는 기쁜 하루였을 것이고, 누군가에게는 조금 지친 하루였을 것입니다. 하지만 이 시간만큼은 그 모든 것을 잠시 내려놓아도 괜찮습니다. 겨울이 되면 유독 또렷하게 떠오르는 별자리가 하나 있습니다. 세 개의 별이 나란히 허리띠처럼 늘어선 그 모습을 한 번쯤 본 적이 있을 것입니다. 사람들은 그것을 오리온 자리라 부릅니다. 밤 9시나 10시쯤 동쪽 하늘을 올려다보면 어렵지 않게 찾을 수 있습니다. 차갑고 맑은 겨울 공기 속에서 그 별빛은 유난히 또렷하게 반짝입니다. 오늘 밤 그 별자리에 깃든 오래된 이야기를 천천히 들려드리려 합니다. 눈을 감고 마음이 흘러가는 대로 함께 걸어가 보겠습니다. 이야기를 듣다 잠이 들어도 상관없습니다. 별빛은 당신이 잠든 후에도 변함없이 그 자리를 지키고 있을 것입니다. 시작하기 전 구독과 좋아요 큰 힘이 됩니다. 감사합니다. 먼 옛날 에게에 어느 섬가에 오리온이라는 청년이 살고 있었습니다. 그가 태어난 곳은 바다와 맞닿은 작은 마을이었습니다. 마을 사람들은 새벽이면 고기를 잡으러 나가고 해질녘이면 다시 돌아오는 단순하고 평화로운 삶을 살았습니다. 오리온의 아버지는 바다의 신 포세이돈이라 전해지지만, 정작 그는 신의 아들답지 않게 늘 인간들 틈에서 자랐습니다. 어린 시절부터 그는 또래보다 키가 크고 몸이 단단했습니다. 마을 아이들은 그런 그를 부러워하면서도 한편으로는 어딘가 다가가기 어려운 존재로 여겼습니다. 오리온 자신도 그 시선을 느꼈는지 점점 혼자 있는 시간이 늘어갔습니다. 낮에는 사람들 틈에서 활쏘기를 배우고 사냥을 익혔지만, 해가 지면 늘 숲의 가장자리로 발걸음을 옮겼습니다. 그는 누구보다 키가 크고 어깨가 넓은 사냥꾼으로 자라났습니다. 활을 쏘면 백발백중이라는 소문이 마을을 넘어 멀리까지 퍼져나갔습니다. 하지만 사람들이 기억하는 그의 모습은 강인함보다는 오히려 외로움에 가까운 것이었습니다. 밤마다 홀로 숲속을 거닐며 별을 올려다보는 버릇이 있었기 때문입니다. 마을 사람들은 그가 밤마다 어디로 사라지는지 알지 못했습니다. 그는 사냥에 능했지만 정작 마음 깊은 곳에서는 늘 무언가를 그리워하고 있었습니다. 사람들과 함께 있어도 채워지지 않는 빈자리가 있었습니다. 그것이 무엇인지는 그 자신도 정확히 알지 못했습니다. 다만 밤하늘의 별을 바라볼 때만큼은 그 빈자리가 조금이나마 따뜻해지는 것을 느꼈습니다. 별빛은 말이 없지만 누군가 자신을 지켜봐 주는 듯한 위안을 주었습니다.
오리온은 그렇게 매일 밤 숲의 가장자리에 앉아 하늘을 바라보는 시간을 가장 사랑했습니다. 여름밤이면 풀벌레 소리를 들으며 별을 세었고, 겨울밤이면 차가운 바람을 맞으며 입김을 내쉬었습니다. 계절이 바뀌어도 그 자리에서 하늘을 올려다보는 그의 습관만은 변하지 않았습니다. 그는 가끔 별들에게 말을 걸기도 했습니다. 오늘 하루는 어땠는지, 자신의 마음속 빈자리는 언제쯤 채워질 수 있을지 묻곤 했습니다. 물론 별은 아무 대답도 하지 않았지만 그 침묵조차 오리온에게는 위로가 되었습니다. 그러던 어느 날 그는 사냥의 여신 아르테미스를 만나게 되었습니다. 깊은 숲속에서 우연히 마주친 그녀는 달빛 아래에서 활을 쥐고 조용히 걷고 있었습니다. 은빛으로 빛나는 활과 흰 사슴, 가죽으로 만든 옷차림은 마치 달빛 그 자체가 사람의 모습을 하고 나타난 듯 했습니다. 오리온은 처음 그녀를 보았을 때 말을 잃고 멀리서 바라보기만 했습니다. 그녀는 사냥의 여신이자 동시에 숲과 달의 수호자였습니다. 사람들 사이에 섞이지 않고 홀로 자연 속을 거니는 존재라는 점에서 오리온과 닮아 있었습니다. 오리온은 그녀의 고요한 눈빛에서 자신과 닮은 무언가를 발견했습니다. 둘 다 사람들 사이에 섞이지 못하고 홀로 밤을 지키는 존재였기 때문입니다. 처음에는 서로 멀찍이 떨어져 같은 숲을 거닐 뿐이었습니다. 하지만 같은 시간 같은 장소에서 자주 마주치다 보니 자연스레 눈인사를 나누게 되었습니다. 어느 날은 함께 사슴을 쫓았고 어느 날은 강가에 나란히 앉아 흐르는 물을 바라보기도 했습니다. 말을 많이 나누지 않아도 둘 사이에는 묘한 편안함이 흘렀습니다. 그렇게 두 사람은 자연스럽게 가까워졌습니다. 함께 숲을 거닐고 함께 별을 보며 서로의 침묵을 편안하게 받아들이는 사이가 되었습니다. 아르테미스는 평소 누구에게도 곁을 잘 주지 않는 성격이었지만 오리온 앞에서만큼은 조금씩 마음의 문을 열어갔습니다. 그녀 역시 신이라는 자리가 주는 고독을 누구보다 잘 알고 있었기 때문입니다. 오리온에게 아르테미스는 처음으로 마음의 빈자리를 채워준 사람이었습니다. 그녀와 함께 있는 밤이면 더 이상 외롭지 않았습니다. 달빛이 부드럽게 두 사람의 어깨 위로 내려앉던 그 시간들은 오리온의 생에서 가장 평온한 순간이었습니다. 봄이 되면 둘은 새순이 돋아나는 숲길을 함께 걸었습니다. 여름밤이면 시원한 계곡물에 발을 담그고 쏟아지는 별빛을 함께 올려다보았습니다. 가을이 오면 낙엽 쌓인 길을 천천히 걸으며 한 해의 사냥 이야기를 나누었습니다. 겨울이 깊어지면 모닥불 곁에 나란히 앉아 서로의 체온으로 추위를 견뎠습니다. 그렇게 사계절이 몇 번이고 지나가는 동안 두 사람의 마음은 점점 더 가까워졌습니다. 오리온은 종종 생각했습니다. 자신이 인간이 아니었다면 좀 더 떳떳하게 그녀 곁에 머물 수 있지 않았을까 하는 생각이었습니다. 하지만 그런 생각이 들 때마다 그는 애써 고개를 저었습니다. 지금 이 순간 그녀와 함께 있다는 사실만으로도 충분하다고 스스로를 다독였습니다. 아르테미스 역시 비슷한 마음이었을 것입니다. 신과 인간 사이의 거리는 누구보다 그녀가 잘 알고 있었지만 오리온과 함께하는 시간만큼은 그 거리를 잊고 싶었습니다.
하지만 행복이라는 것은 언제나 그림자를 함께 데리고 오는 법입니다. 아르테미스에게는 쌍둥이 오라비인 태양의 신 아폴론이 있었습니다. 아폴론은 누이를 세상 무엇보다 아끼는 오라비였습니다. 태양의 신으로서 매일 하늘을 가로지르는 그였지만 마음 한구석에는 늘 누이에 대한 걱정이 자리하고 있었습니다. 그는 누이가 한낱 인간에게 마음을 주는 것을 못마땅하게 여겼습니다. 신과 인간 사이에는 결코 좁혀지지 않는 거리가 있다고 그는 믿었습니다. 그 거리를 무시하고 마음을 준다면 결국 상처받는 쪽은 누이일 것이라 생각했습니다. 처음에는 그저 지나가는 감정이라 여기며 지켜보았습니다. 하지만 시간이 지날수록 누이의 발걸음이 점점 더 자주 그 숲으로 향하는 것을 보며 아폴론의 걱정은 깊어졌습니다. 그는 누이에게 직접 말려보기도 했습니다. 인간은 결국 늙고 쓰러지는 존재이니 마음을 주지 말라고 타일렀습니다. 하지만 아르테미스는 그런 오라비의 말에 별다른 대답을 하지 않았습니다. 그저 조용히 미소 지을 뿐이었습니다. 그 미소는 아폴론의 마음을 더욱 불안하게 만들었습니다. 말로는 막을 수 없다는 것을 깨달은 그는 결국 다른 방법을 생각하기 시작했습니다. 그 믿음은 결국 누이를 향한 걱정에서 비롯된 것이었지만 동시에 한 사람의 운명을 흔드는 일이 되고 말았습니다. 어느 새벽 아폴로는 누이를 바닷가로 데려갔습니다. 아직 해가 완전히 떠오르지 않은 그 시간 바다는 짙은 푸른빛으로 일렁이고 있었습니다. 저 멀리 수평선 위로 작은 점 하나가 헤엄치고 있는 것이 보였습니다. 거리가 멀어 형체는 알아볼 수 없었고 그저 작은 점처럼 보일 뿐이었습니다. 아폴로는 그 점을 가리키며 누이의 활 솜씨를 시험해 보자고 말했습니다. 평소 누이의 실력을 누구보다 잘 알고 있던 그였기에 자연스럽게 건넨 제안이었습니다. 아르테미스는 평소처럼 망설임 없이 활시위를 당겼습니다. 그녀에게 이런 거리의 표적을 맞히는 일은 그리 어려운 일이 아니었습니다. 활시위를 당기는 그녀의 손길에는 한치의 망설임도 없었습니다. 화살은 정확히 그 점을 향해 날아갔습니다. 바람을 가르는 화살의 소리만이 고요한 새벽 바다 위에 울려 퍼졌습니다. 하지만 그 점은 다름 아닌 바다를 헤엄치던 오리온이었습니다. 그날 새벽 오리온은 평소처럼 홀로 바다에서 헤엄을 치고 있었습니다. 먼 바다까지 헤엄쳐 나가 몸을 식히는 것은 그가 오래전부터 즐기던 습관이었습니다. 그는 그것이 자신을 향한 화살인 줄은 꿈에도 알지 못했습니다. 아르테미스는 자신이 무슨 일을 저질렀는지 뒤늦게 깨달았습니다. 화살이 명중한 순간 바다 위로 무언가 떠오르는 것을 보고서야 직감했습니다. 파도 위로 떠오른 그의 모습을 발견했을 때 그녀의 가슴은 무너져 내렸습니다. 그녀는 활을 떨어뜨리고 정신없이 바닷가로 달려갔습니다. 발이 모래에 걸려 몇 번이고 넘어졌지만 일어나 다시 달렸습니다. 급히 달려갔지만 이미 그는 숨을 거둔 뒤였습니다. 차가운 새벽 바닷물 위에 떠있는 그의 모습은 평소 별을 바라보던 그 평온한 얼굴 그대로였습니다. 마치 잠시 눈을 감고 쉬고 있는 듯한 표정이었습니다. 아르테미스는 그를 끌어안고 한참을 흐느꼈습니다.
차가운 바닷물에 젖은 그의 몸을 끌어안은 채 그녀는 아무 말도 하지 못했습니다. 새벽 하늘이 서서히 밝아오는 동안에도 그녀는 그 자리를 떠나지 못했습니다. 자신이 가장 사랑했던 사람을 자신의 손으로 떠나보낸 것이었습니다. 그 사실을 받아들이기까지 그녀에게는 오랜 시간이 필요했습니다. 아폴론 역시 멀리서 그 광경을 지켜보며 자신이 저지른 일의 무게를 깨달았습니다. 누이를 지키려던 마음이 오히려 누이에게 가장 큰 상처를 안긴 것이었습니다. 하지만 이미 일어난 일을 되돌릴 방법은 없었습니다. 그녀는 슬픔을 가눌 길이 없어 신들의 왕 제우스를 찾아갔습니다. 올림포스로 향하는 그녀의 발걸음은 무겁고 또 무거웠습니다. 제우스 앞에 선 그녀는 평소의 당당한 모습은 온데간데 없이 눈물로 얼룩진 얼굴을 하고 있었습니다. 오리온을 다시 살릴 수 없다면 그가 영원히 빛날 수 있는 곳으로 보내달라 간청했습니다. 땅 위에서 더 이상 함께할 수 없다면 하늘에서라도 그를 바라볼 수 있게 해달라는 마음이었습니다. 제우스는 그녀의 슬픔을 가엾이 여겨 오리온을 밤하늘의 별자리로 만들어 주었습니다. 그날 밤 오리온의 몸은 서서히 빛으로 변해 하늘로 떠올랐습니다. 그렇게 오리온은 인간의 몸을 벗고 별이 되어 하늘로 올라갔습니다. 지금 우리가 겨울밤마다 보는 그 별자리가 바로 그 사람입니다. 허리에 두른 3개의 별은 그가 평소 차고 다니던 띠를 닮았다고 전해집니다. 활을 들고 서 있는 듯한 그 늠름한 모습은 사실 한없이 외로웠던 한 사람의 그림자이기도 합니다. 별이 된 오리온은 더 이상 사냥을 하지 않습니다. 그는 그저 밤마다 조용히 떠올라 지상을 내려다볼 뿐입니다. 아르테미스 역시 매일 밤달이 되어 그 곁을 지나갑니다. 그녀는 자신의 손으로 떠나보낸 사람을 매일 밤 하늘에서 마주해야 했습니다. 그것은 어쩌면 가장 잔인하면서도 가장 다정한 형벌이었을지도 모릅니다. 두 사람은 같은 하늘에 있지만 결코 같은 자리에 머물지 못합니다. 달이 뜨면 오리온은 서쪽으로 저물어가고 오리온이 떠오르면 달은 또 다른 자리로 움직입니다. 마치 서로를 그리워하면서도 영원히 닿을 수 없는 거리를 두고 도는 것 같습니다. 가끔 겨울밤 달과 오리온 자리가 같은 하늘에 함께 떠 있는 모습을 볼 때가 있습니다. 그런 밤이면 마치 두 사람이 아주 잠시 다시 만나는 것 같은 느낌이 듭니다. 이 이야기를 들으면 마음 한구석이 조금 아릿해질지도 모릅니다. 사랑하는 사람을 자신의 손으로 이뤄야 했던 한 여신의 슬픔이 가슴 깊이 와닿기 때문입니다. 하지만 동시에 묘한 위안을 주는 이야기이기도 합니다. 오리온은 완벽한 영웅이 아니었습니다. 그는 외로움을 견디며 별을 바라보던 평범한 사람이었고 사랑 앞에서는 누구보다 솔직했던 사람이었습니다. 실수와 오해 속에서 생을 마감했지만 그 마음만은 영원히 하늘에 새겨졌습니다. 지금도 겨울이 깊어지면 밤 9시나 10시쯤 동쪽 하늘에서 그를 만날 수 있습니다. 3개의 별이 가지런히 늘어선 허리띠를 찾으면 그 위아래로 어깨와 다리를 이루는 별들이 차례로 눈에 들어옵니다. 오른쪽 어깨에 해당하는 붉은 별은 베텔게우스라 불리며 유난히 붉고 크게 빛납니다. 왼쪽 다리 부근에는 푸르스름하게 빛나는 리겔이라는 별이 자리하고 있습니다.
이 두 별에 대비되는 빛깔을 함께 보고 있으면 마치 오리온이라는 한 사람의 두 얼굴을 보는 듯한 느낌이 듭니다. 붉은 정열과 푸른 고요함이 한 사람 안에 공존하고 있었던 것처럼 말입니다. 그 모습을 가만히 올려다보고 있으면 마치 누군가 조용히 우리를 내려다보고 있는 듯한 기분이 듭니다. 수천 년의 시간이 흘렀지만 오리온은 변함없이 그 자리를 지키고 있습니다. 별이 된다는 것은 사라지는 것이 아니라 영원히 머무는 것이라는 사실을 그는 우리에게 보여주고 있는지도 모릅니다. 생각해보면 우리도 저마다의 밤하늘을 품고 살아갑니다. 각자의 마음 속에는 채워지지 않는 빈자리가 있고 그 빈자리를 따뜻하게 비춰주는 작은 빛 하나쯤은 누구에게나 있습니다. 어떤 이에게는 그것이 사랑하는 사람일 수도 있고 어떤 이에게는 오래된 꿈이거나 그리운 고향일 수도 있습니다. 또 어떤 이에게는 이미 떠나보낸 누군가에 대한 그리움일 수도 있습니다. 그 빈자리는 쉽게 채워지지 않을지라도 그 자체로 우리 삶의 한 부분이 됩니다. 오리온이 그러했듯 우리도 완벽하지 않은 모습 그대로 자신의 별을 향해 걸어가고 있는 존재들입니다. 실수를 하고 길을 잃기도 하지만 결국에는 자신만의 빛을 찾아가는 여정 위에 서 있습니다. 때로는 그 길에서 누군가를 만나고 또 어쩔 수 없이 누군가와 이별하기도 합니다. 그 모든 만남과 이별이 결국 우리를 우리답게 만들어가는 과정인지도 모릅니다. 오리온의 이야기가 수천 년이 지난 지금까지 전해지는 이유도 아마 그 때문일 것입니다. 완벽하지 않았기에 더 인간적이었고 슬펐기에 더 오래 기억되는 것입니다. 여러분의 계절이 겨울이라면 오늘 밤 잠들기 전 창밖을 한번 올려다보는 것은 어떨까요? 겨울 하늘 한가운데서 조용히 빛나는 세 개의 별을 찾아보면 좋겠습니다. 그 별을 바라보며 자신만의 별은 어디쯤 있는지 가만히 떠올려 보는 것도 좋겠습니다. 지금 이 순간 당신 곁에 있는 사람들 그리고 이미 떠나보낸 사람들을 떠올려 보아도 좋습니다. 그들 모두가 어쩌면 당신의 하늘 어딘가에서 작은 빛으로 자리하고 있을지도 모릅니다. 오리온은 오늘도 변함없이 그 자리에서 우리를 기다리고 있습니다. 수천 년 전 한 사람이 품었던 외로움과 사랑이 지금 이 순간 우리의 머리 위에서 조용히 빛나고 있습니다. 그가 살았던 시절도 그가 별이 된 순간도 이제는 너무나 먼 옛날의 일이 되었지만 그 빛만큼은 조금도 바래지 않았습니다. 오리온 자리는 어쩌면 전설 속 영웅이 아니라 우리에게 조용한 용기를 건네는 오래된 친구처럼 느껴질지도 모릅니다. 별은 말이 없지만 그 빛은 수천 년을 건너 우리의 마음의 이야기를 전해줍니다. 당신의 삶에도 언젠가 길을 잃은 밤이 찾아온다면 저 별빛이 잠시 쉬어갈 용기를 비춰주기를 바랍니다. 부디 오늘 밤에는 마음을 편히 내려놓고 깊고 평온한 잠에 들기를 바랍니다. 그리고 언젠가 맑은 겨울밤이 찾아오면 잠시 고개를 들어 그 별자리를 찾아보기를 바랍니다. 거기서 당신은 아주 오래전부터 당신을 기다려온 작은 빛 하나를 만나게 될지도 모릅니다. 그리고 오늘의 이 작은 이야기가 마음 한구석에 오래도록 따뜻한 빛으로 남기를 바랍니다. 함께 해주셔서 감사합니다. 편안한 시간 되세요.